心成春秋，良宵托意试听琴。如今曾与张生约定，他在西厢月下弹琴，我与小姐们到花园烧香。怎么，我进得花园，他还没有来呀？待我唤他一声。啊，小姐，快来！小姐，你看，今夜月色多好啊！ 哎，月儿啊，月儿，你又出来作甚哦？ 王晴空冰冷杂永不相见，风骚残红。牛女心断太空。那团乱玉天造孤穷。小姐，你看，今夜月阑，明日怕有风雨。 风雨天边有，人间好事无。 这样的月色，正好烧香啊。 红娘，我哪有什么心情烧香嘞？ 既然来了，就胡乱地烧一支吧。 从今日只许我心头空想，从今日只许他梦里相梦，从今日他是个阴里情郎，从今以后我成了画中虫。 啊哈，啊哈， 红娘，你怎么样了？ 红娘咳嗽，定是小姐来。 小姐，烧香吧。 待我弹起琴来。 莫非是他？啊，红娘，你听，这是什么响啊？ 哎呀，红娘听不出来。啊，小姐，你试猜呀。这里烧香，我去看看老夫人，她睡了没？啊。 小宛自有声息，定是小姐，待我再试弹一曲。唉，昔日司马相如曾弹一曲，名曰《凤求凰》。小生岂敢自称相如，只是小姐你哟，卓文君又如何比得上你呀？我今便将此曲弹来。弹得好，是弹得好啊！其词哀，其意切，叫人听了不觉泪下。 唉，夫人忘恩负义，还则罢了，只是小姐你哟，你却不该说谎哦。 哎呀，张生啊，张生，是你错怨了我啊！恩新娘她变了花样，是真空，真怪我忘恩负义把你欺弄，回门里她不是你这小女子，真吓了我一跳。 小姐不用害怕，红娘是与你作耍的呀。 哎呀，顽皮。啊，红娘，时候久了，回房去吧。 小姐，张生要走了，你知道吗？ 多嘴。啊，红娘，这是真的吗？ 自然是真的了。 啊，红娘，你快去对他说，叫他再住几天。 小姐不用着急，红娘即刻就去。 回房去吧。 哦。 小姐呀，小姐，你多留一刻不好吗？哎呀，红娘姐呀，你今日便与小生回话不好吗？ 张先生。 哎呀，红娘姐呀，小姐她夜来听琴，讲了些什么呀？ 哎呀，张先生，一曲相思弹得妙，他只因杀妻心颠倒，趁着洞庭月朗夜深时，特使红娘来相告。 小姐呀，红娘姐相告些什么？ 小姐说，再请先生住几天。 哎呀呀呀呀呀！小姐她既有见怜之心。哦，红娘姐呀，我这里有个简帖儿，可让红娘姐寄小姐。 哎呀，这我可不管。要是小姐她一下子变了脸色，红娘，这是谁的言语？谁叫你去拿来的？你这个小女子竟敢这样无礼！是弄了纸条儿告诉老夫人，怕不要把我打个官司。 小姐她绝不会如此，只是红娘姐，你不肯与小生带去吗？好，待明日多酬些财物，酬谢红娘姐。 啊！我是贪图你的财物才来的吗？哼！谁在家卖弄家私，身上把我红娘多伤心。我虽是女儿家有志气，难道是贪图你财物才到此？ 哎呀呀呀，红娘姐呀，小生说错话了，说错话了。 你若是可怜我这个傻小子，说不定我还替你想法子。 好，就依红娘姐。哎呀，红娘姐呀，你就可怜可怜我这个傻小子吧。 这便才是。哎呀，张先生，这上面是些什么呀？ 红娘姐哟，先写几句寒温诗，后写我